హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ సో ఈరోజు 15వ అధ్యాయాన్ని తిరిగి కంటిన్యూ చేసి ముగించుదాము. నిన్న సగం చూసాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. 15వ అధ్యాయము పురుషోత్తమ యోగము. ఇది చిన్నదైనా కూడా ఒక ఇంపార్టెంట్, చాలా ఇంపార్టెంట్ చాప్టర్ అని నిన్న చెప్పుకున్నాము. సో మొట్టమొదటిగా ఇందులో అశ్వత్థ వృక్షాన్ని గురించి చెప్పుకున్నాము. సో వేళ్ళు పైకి కొమ్మల క్రిందకి అంటే తల క్రిందులుగా ఉన్న ఈ అశ్వత్థ వృక్షం ఒకటి ఉన్నది. ఇది అర్థం చేసుకున్న వాళ్ళు సమస్త వేదాలు తెలిసిన వాళ్ళు అని చెప్పుకున్నాము. సో తల క్రిందులుగా ఉన్నది అంటే దేనికి అంటే ప్రతిబింబంగా ఉన్నది అంటే దేనికైనా ప్రతిబింబం తల క్రిందులుగా ఉంటుంది. సో ఈ తల క్రిందులుగా ఉన్నది ఈ వృక్షం దేనికి ప్రతిబింబం అంటే ఆధ్యాత్మిక ప్రపంచం పైన చూపిస్తున్నారు. ఈ ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబమే ఈ తల్ల క్రిందులుగా ఉన్న అశ్వత్థ వృక్షం. అంటే అర్థం ఏమిటి? ఈ తల్ల క్రిందులుగా ఉన్న అశ్వత్థ వృక్షం ఏమిటి అంటే అది ఈ భౌతిక ప్రపంచము. సో ఈ భౌతిక ప్రపంచం అనేది 14 లోకాలు ఉన్నాయని మనం చూసాం. అన్నిటికంటే పైన బ్రహ్మలోకము, తర్వాత దేవలోకాలు, ఋషులకు, మహర్లోకం, జనలోకం, తపోలోకం, మధ్యలో స్వర్గలోకం, తర్వాత భూలోకం మధ్యలో ఉన్నదని, కింద అతల వితల సుతల తలాతల మనం బ్రీఫ్ గా చెప్పాలి అంటే జంతురాజ్యం అని అలా అంటూ ఉన్నాము. సో ఆ భౌతిక ప్రపంచాన్ని ఇక్కడ చూపిస్తున్నారు. సో ఫస్ట్ పాయింట్ ఏంటి అంటే ఈ తల్ల క్రిందులుగా ఉన్న ఈ అశ్వత్థ వృక్షం దేనిని సూచిస్తుంది అంటే ఈ భౌతిక ప్రపంచాన్ని సూచిస్తుంది. అయితే దేనికి ప్రతిబింబం ఇది? తల క్రిందులుగా ఉన్నది అంటే దేనికి ఒకదానికి ప్రతిబింబమై ఉండాలి. సో దేనికి ప్రతిబింబము అంటే ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబము. ఆధ్యాత్మిక ప్రపంచం తప్పు లేని ప్రపంచం అది. అక్కడ పొరపాటు అనేది ఉండదు, పర్ఫెక్షన్ అది. దానికి ఇది ప్రతిబింబము అంటే ఏంటి? దానికి ఆపోజిట్. కాబట్టి అంటే ఏంటి? ఇది జన్మ మృత్యు జరా వ్యాధి దోషాలతో త్రిగుణాలతో నిండి ఉన్నటువంటి భౌతిక ప్రపంచం అన్నమాట. అవేవి లేని ప్రదేశం ఆధ్యాత్మికం అయితే అవన్నీ ఉన్నవి ఈ భౌతిక ప్రపంచము తల క్రిందులుగా
ఉన్నది. ఎందుకు? ఈ రిఫ్లెక్షన్ మూలాన. ఈ రిఫ్లెక్షన్ దేంట్లో రిఫ్లెక్ట్ అవుతోంది? మామూలు రిఫ్లెక్షన్ నీటిలో రిఫ్లెక్ట్ అయితే చెట్టు తలక్రిందులుగా ఉంటుంది ప్రతిబింబం. ఇది దేనిలో ప్రతిబింబించుతోంది అంటే కోరిక అనే నీటిలో ప్రతిబింబిస్తుంది. అందుకే పైన డిజైర్ అని చూపిస్తున్నారు. అంటే ఆధ్యాత్మిక ప్రపంచం యొక్క గొప్పతనం మరి ఈ ఈ ఈ భౌతిక ప్రపంచం కోరిక అనే నీటి వలనే ఇలా తల్లక్రిందులైపోయింది. అన్నిటికీ మూల కారణం అందుకే కోరిక. సర్వ అరిషడ్ వర్గాలకు కామ, క్రోధ, మోహం, మదమోహ, లోభ, మాత్సర్యాలకు మరి కామమే మూలము అని చెప్పి దానివల్ల మిగిలినవన్నీ కూడా పుడతాయి అని చెప్పి చెప్తున్నారు కదా. సో ఇది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబమే తల్లక్రిందులుగా ఉన్నటువంటి భౌతిక ప్రపంచం ఎందువల్ల తల్లక్రిందులైంది అంటే కోరిక వలన అనే నీటిలో ప్రతిబింబించి. అయితే మరి ఇది ఈ రకంగా పెరిగింది బలంగాను. ఎలా పెరిగింది? త్రిగుణాల వల్ల పోషించబడి అది అలా పెరిగింది. ఈ ప్రకృతి యొక్క 3 గుణాలు సత్వరజస్ తమో గుణాలు పోషించబడి అది అలా పెరిగింది. ఏం పెరిగింది అంటే కొమ్మలు. ఇక్కడ కొమ్మలేంటి? ఇంద్రియ విషయాలు. మరి సత్వరజస్ తమో గుణాలతో మనం స్వభావాలు అలవర్చుకుని కోరికలు పెంచుకుంటాం. సో ఇంద్రియ వ్యామోహాలు, ఇంద్రియ ప్రలోభాలకు గురి అవుతూ ఉంటాం. కాబట్టి ఈ కొమ్మలన్నీ కూడా 3 గుణాలతో పోషించబడి పెరిగినటువంటి ఇంద్రియ విషయాలు, ఇంద్రియ వ్యామోహాలు అని చెప్తున్నారు. వ్రేళ్ళెలా ఉన్నాయి? ముడులు పడిపోయి మనం చేసే కర్మలకు మనం ఏ విధంగా బందీలం అవుతామో ఆ బద్ధత్వాన్ని సూచిస్తున్నాయి అని చెప్పారు. సో అది ఈ అశ్వత్థ వృక్షం యొక్క అర్థము. సో ఇలాంటి ఈ అశ్వత్థ వృక్షాన్ని మరి దీని నిజ రూపం ఎవరికి తెలీదు. దీని ఆది మధ్య అంతం ఎక్కడనేది ఈ లోకంలో ఎవరు తెలుసుకోలేరు. కానీ లోతుగా నాటుకుని వేళ్లతో విలుసులుతున్న ఈ అశ్వత్థ వృక్షాన్ని మనం వైరాగ్యం అనే ఖడ్గంతో ఖండించాలి. సో వైరాగ్యం అంటే కోరికలను గనక మనం త్యాగం చేయగలిగితే దీనిని మనం ఖండించవచ్చు. వైరాగ్యం తెచ్చుకున్న తర్వాత మరి పునర్జన్మ లేకుండా చేసే భగవత్పదాన్ని పరమ పదాన్ని వెతుక్కోవాలి. ఎవరి నుంచి సమస్తము ఆరంభమైందో, ఎవరి నుంచి అనాదిగా సమస్తము వ్యాపించి ఉన్నదో అలాంటి భగవంతుణ్ణి, పరమ పురుషుణ్ణి శరణు వేడాలి అని చెప్తుంది. సో ముందు వైరాగ్యంతో ఖండించాలి. ఆ తర్వాత వైరాగ్యం అంటే కోరికలను తగ్గించుకోవడం, అణిచివేయడం. ఆ తర్వాత భగవంతుణ్ణి శరణు వేడటం ద్వారా ఆ పరమ పదాన్ని పొంది మనం పైన ఉన్న ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళొచ్చు ఈ తల్లక్రిందులుగా ఉన్న వృక్షంలో నుంచి అని చెప్తున్నారు. సో ఇంకా ఏం చెప్తున్నారు? మరి మిథ్యా గొప్పతనం అంటే అహంకారం, మోహం, అనురాగ దోషం, రాగద్వేషాలు, నాది నాది అనే ఆ స్వార్థం, ఆ రాగద్వేషాలని జయించి నిత్యమైనది అర్థం చేసుకుని కోరికలను వదిలి సుఖదుఖాలు అనేటటువంటి ద్వంద్వాలకు అతీతులై అప్పుడు భగవంతుని శరణు వచ్చేవాళ్ళు తప్పనిసరి బ్రహ్మపదాన్ని పొందుతారు. అయితే ఆ బ్రహ్మపదం ఎలాంటిదో కూడా చెప్పారు. ఏది? సూర్యుడు గాని, చంద్రుడు గాని, విద్యుత్తు గాని దానిని ప్రకాశింపచేయదు. అంటే భగవంతుడి యొక్క స్వయం ప్రకాశంతోనే అది వెలిగిపోతుంది. అలాంటి ధామం నా పరంధామం. యద్గత్వా నా నివర్తంతే. ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రారో ఈ భౌతిక ప్రపంచానికి అలాంటి పరంధామం నా ధామము అని చెప్పారు. తర్వాత జీవులందరూ కూడా నా అంశలే, కానీ మనస్సు వల్ల, ఇంద్రియాల వల్ల ఈ భౌతిక ప్రపంచంలో ఈ కష్టాలు పడుతున్నారు. ఎలాంటిదంటే ఈ మనస్సులో ఉన్న ఆలోచనలు ఎంత స్ట్రాంగ్ అంటే ఈ గాలి గనక వాసనలు మోసుకుపోయినట్లు మనస్సు ఈ స్ట్రాంగ్ గా మనం క్రియేట్ చేసుకున్నటువంటి భావాలను ఒక శరీరం నుంచి వేరొక శరీరంలో కూడా తీసుకువెళ్తాయి. మరి వాసనలను గాలి తీసుకువెళ్ళినట్టు. అందుకే మన వాళ్ళు వాసనలు ఎక్కడికి పోతాయి అంటారు కొంతమంది స్వభావాలను చూసి. సో అంటే వీరికి ఈ స్వభావం ఎప్పటి నుంచో తరతరాలు ఎన్నో జన్మల నుంచి వస్తుంది. అందుకే వాసనలు ఎక్కడికి పోతాయి అంటూ ఉంటారు. సో అలా వేరే శరీరంలో కూడా తీసుకువెళ్ళి ఆ కొత్త శరీరంలో కూడా అదే విధమైన ఆలోచన రీతితో ఉంటూ ఉంటారు. ఎప్పుడైతే మనస్సు ఆలోచనారహితంగా, నిష్కల్మషంగా, స్వచ్ఛంగా ఉంటుందో, ఏ ఆలోచన లేకుండా అంటే మరి ఆలోచన లేకపోతే పనులెలా చేస్తాం అనుకోవచ్చు.
మన పనులకు అవసరమైనంత వరకే ఆలోచించి మిగిలిన విషయాలన్నీ కూడా మనకు అనవసరమే. అవి ఆలోచించిన కొద్దికి కామక్రోధ లోభ మోహ మద మాత్సర్యాలకే దోహదపడతాయి గానీ, ఇంకే విషయానికి అనవసరపు ఆలోచనలు దోహదపడవు. కాబట్టి మనస్సును క్లీన్‌గా ఉంచుకోవడం అంత ఇంపార్టెంట్. ఏదైనా ఒక నిర్లిప్తత, ఒక స్థిత ప్రజ్ఞతతో ఏ పని చేసినా మనం ఈ రకంగా చేయాలి, చేస్తున్నాం. తర్వాత ఏది జరిగినా అది భగవంతుడి యొక్క ప్రసాదం ఏది జరిగినా ఆ భావంతో ఉండగలిగినప్పుడు, ఎలా ఉన్నా రాగద్వేషాలకు అతీతంగా ఉండగలిగినప్పుడు, ఈ వాసనలేమి లేకుండా మోక్ష మార్గానికి వెళ్ళగలుగుతారు అని చెప్తున్నారు. కాబట్టి ఇలా అలా కాకుండా మనం రాగద్వేషాలతో ఒపీనియన్స్, ఐడియాస్, ఇంప్రెషన్స్ ఫార్మ్ చేసుకుంటే స్ట్రాంగ్‌గా మనం అవి వేరే శరీరానికి కూడా తీసుకువెళ్ళి ఇలాగే జనన మరణ చక్రంలో చిక్కుకుంటాము అన్నది చూసాం. మరి ఈ జ్ఞానం ఎవరికైతే ఉంటుందో అతను అర్థం చేసుకోగలుగుతాడు ఈ విషయాలను. ఈ జ్ఞానంలో శిక్షణ పొందినవాడు. ఒక మెకానిక్ గనక మనం మామూలు వాడు మెకానిక్ కారుని చూస్తే మామూలు వాడికేమీ అర్థం కాదు. కానీ మెకానిక్‌కి అది ఎలా పనిచేయాలో, ఎలా నడిపించాలో తెలిసినట్లుగా మనం కూడా ఈ జ్ఞానాన్ని సంపాదించినట్లయితే ఈ జనన మరణ చక్రాన్ని హ్మ్, ఛేదించి ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళవచ్చు అన్నది నిన్నటి వరకు చూసాం. ఈరోజు కంటిన్యూయేషన్. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో, ఆత్మానుభూతిలో ఉన్న యోగులు దీనిని స్పష్టంగా చూస్తారు. కానీ మనస్సు అభివృద్ధి చెందిన ఆత్మానుభూతి లేని వాళ్ళు ప్రయత్నించినా కూడా ఏం జరుగుతుందో చూడలేదు. ఇక్కడ మనకి ఈ జనన మరణ చక్రం చూపిస్తున్నారు మరి. పుట్టడం, పెరగడం, మరి వృద్ధాప్యం, ఆ తర్వాత మళ్ళీ ఆత్మ ఇంకొక శరీరంలో ప్రవేశించడం. ఇది ఈ చక్రం. సో, మధ్యలో ఈ 5 హ్మ్, ఇంద్రియాలను గుర్రాలుగాను, ఆ తర్వాత మరి ఇక్కడ ఆహ్, బుద్ధి అనేది సారథిగాను చూపిస్తున్నారు. ఆహ్, మనకు ఆహ్, ఈ ఈ 5 ఈ శరీరం కృషించిన తర్వాత ఈ ఈ ఆత్మ అనేది భావాలు మనలో ఉన్న ఈ స్ట్రాంగ్ భావాలు ఇలా వేరే శరీరంలో కూడా వెళ్తాయి అన్నది కూడా ఇది సూచిస్తుంది. ఈ ఇంద్రియాల వల్ల క్రియేట్ అయినటువంటి ఇంద్రియ ప్రలోభాల వల్ల క్రియేట్ అయిన ఆ తీవ్రమైనటువంటి భావాలు, ఇష్టాలు, రాగద్వేషాలు ఇవన్నీ కూడా నెక్స్ట్ జన్మలో కూడా వెళ్తాయి అన్నది ఇక్కడ చూపిస్తున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో, ఈ ఆదిత్యుడి యొక్క తేజస్సు అంటే సూర్యుడి యొక్క తేజస్సు జగద్భాసయతే అఖిలం, అఖిల జగత్తును భాసింపచేసేటటువంటి అంటే ప్రకాశింపచేసేటటువంటి ఆ సూర్యుడి యొక్క తేజస్సు యచ్చంద్రమసి, ఆ చంద్రుడి యొక్క తేజస్సుకు ఈ ఆచ్ఛాగ్నం మరియు ఆ అగ్ని యొక్క తేజస్సు తత్తేజో, ఆ తేజస్సు విద్ధి మామకం తెలుసుకో నా నుండే వచ్చినది అంటున్నాడు. సో, ఈ ప్రపంచం మొత్తం కూడా హ్మ్, ఈ ప్రపంచంలో యావత్ జగత్తు యొక్క చీకటిని తరిమివేసి ప్రకాశింపజేసే ఆ సూర్యుడి యొక్క తేజస్సు, చంద్రుడి తేజస్సు, అగ్ని తేజస్సు కూడా నా నుండే వచ్చాయి. సో, ఇక్కడి నుంచి ఇప్పటి వరకు మనకు ఈ ఆధ్యాత్మిక భౌతిక ప్రపంచాల విషయము ఏ రకంగా కోరిక మూలాన ఈ భౌతిక ప్రపంచంలో మనం ఇలా ఈ భావాలకు, రాగద్వేషాలకు కట్టుబడి జనన మరణ చక్రంలో ఉంటున్నది. ఆ తర్వాత ఈ భౌతిక ప్రపంచంలో త్రిగుణాలతో కూడిన మాయ వల్ల, కోరిక వల్ల మనకి ఈ గుణాలతో ఇక్కడిక్కడే ఈ చక్రంలోనే ఉంటున్నాము. విడుదలవ్వాలి అంటే వైరాగ్యంతో ఖండించి భగవంతుని శరణు వేడాలి అని చెప్పి, ఆ భగవంతుడి గురించి కొంత చెప్పి, ఆ భగవంతుడిని శరణు వేడినప్పుడు బ్రహ్మపదం పొందుతారు. ద్వంద్వాలకు అతీతంగా వెళ్ళినప్పుడు అహంకారాన్ని వదులుకొని రాగద్వేషాలకు అతీతంగా వెళ్ళినప్పుడని చెప్పారు. అలాంటి పరంధామం, ఎలాంటి పరంధామమో కూడా చెప్పారు. సూర్య చంద్రుల వల్ల ప్రకాశింపబడదు అని. ఆ తర్వాత ఈ విషయాలన్నీ కూడా జ్ఞానంతో అర్థం చేసుకున్నవాడు
ఆ బ్రహ్మపదం పొందుతాడు అని చెప్పారు. ఆ జ్ఞానం లేని వాళ్ళు ఎంత ప్రయత్నించినా వాళ్ళకి ఇది అర్థం కాదు. వాళ్ళు ఈ రాగద్వేషాలతో ఉంటే జన్మజన్మలకు ఆ రాగద్వేషాలను తీసుకువెళ్తూనే ఉంటారు. అందుకని అది వదులుచుకోవాలి అన్నది చూసాం. ఇప్పుడు ఈ పురుషోత్తమ యోగ అన్నారు కాబట్టి తన గురించి ఇంకా కొన్ని విషయాలు చెప్తున్నారు. ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏంటి అంటే ఆయన గొప్ప కోసం చెప్పుకోవడం లేదు. భగవంతుడు చెప్పనిదే మనకసలు తెలియదు కాబట్టి మొట్టమొదట ఆయన చెప్పబట్టే మనకి నాలెడ్జ్ కొంతవరకైనా తెలిసింది. భగవంతుడు సర్వశక్తిమంతుడు అన్న విషయం. సో, ఆ విషయాలు ఆయన మొదట చెప్పబట్టి తెలిసింది. అది ఇక్కడ చెప్తుంది. సో, ఆదిత్యుడి యొక్క తేజస్సు, సూర్య తేజస్సు, చంద్రుడి తేజస్సు, అగ్ని తేజస్సు కూడా నా నుండే వచ్చాయి. అలాగే గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. సో, అన్ని ప్రతి గ్రహంలోకి కూడా నేను ప్రవేశిస్తాను. నా శక్తి ద్వారానే అవి కక్షలో ఉంటాయి. సో, ఈ ప్లానెట్స్ అన్నీ ఎవరి దారి ఏది కూడా వాటి దారి తప్పదు. ప్రతి ప్లానెట్ దారి దానికున్నది. సూర్యుడు చుట్టూ తిరుగుతోందంటే ఒక పద్ధతిలో తిరుగుతోంది. ఇష్టం వచ్చినట్లు తిరగడం లేదు. సో, భూమి ఒక పద్ధతిలో తిరుగుతోంది. భూమి తన చుట్టూ తను కూడా ఒక పద్ధతిలో తిరుగుతోంది. 24 గంటల్లో ఒక రౌండ్ వేస్తుంది. అలా 360 రోజుల్లో సూర్యుడి చుట్టూరు ఒక రౌండ్ వేస్తుంది. అలా భూమియే కాకుండా మరి ఈ మిగిలిన గ్రహాలన్నీ కూడా నవగ్రహాలు తిరుగుతూనే ఉన్నాయి. అయితే ఎవరి దారిలో గ్రహాల యొక్క దారిని, మార్గాన్ని కక్ష్య అని తెలుగులో, సంస్కృతంలో, తెలుగులో, తరువాత ఇంగ్లీష్‌లో ఆర్బిట్ అని అంటాం. సో, ఇన్ ఏ ప్లానెట్ కూడా దాని దారి తప్పదు. తప్పిందంటే, ఢీకొందంటే అప్పుడే ప్రళయం వచ్చేస్తుంది. కాబట్టి దాని దారేదో దానికి తెలుసు. భూమి చిన్నగా అటు ఇటు అయితేనే భూకంపం అంటాం కదా! మరి అలాంటిది ఇంతింత ప్లానెట్స్ ఇది ఒకదాని దారిలోకి వెళ్ళకుండా అంత పర్ఫెక్ట్‌గా సూర్యుడు చుట్టూ సూర్యుడు కూడా పర్ఫెక్ట్‌గా తన స్థానంలో తనుంటూ ఇలా చేస్తున్నారు అంటే ఎవరు? ఎవరి వల్ల? డైరెక్ట్‌గా భగవంతుడే ఇక్కడ చెప్తుంది. నేను ప్రతి గ్రహంలోకి ప్రవేశించి నా శక్తి ద్వారా అవి కక్షలో ఉన్నాయి. నేను చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. సో, మనుషులకి, జంతువులకి చైతన్యమే కాకుండా ఆయన ఏ ఔషధమైనా ఎందులో ఏ జీవరసం ఉన్నా దానికంతటికి కూడా ఎవరు కారణం అంటే భగవంతుడే అవన్నీ కూడా ఇస్తున్నారు అన్నది ఇందులో చెప్తున్నారు. తర్వాత మరి ఆయన శక్తి హ్మ్. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపానసమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాల్లో జీర్ణక్రియ యొక్క జఠరాగ్నిని. అంటే జఠరాగ్ని మనం చూడండి డైజెస్టివ్ ఫైర్ అని ఇంగ్లీష్‌లో అంటాం. జఠరాగ్ని అంటే ఏంటి? మన వాళ్ళు గూడా ఆకలేస్తుంటే నా జఠరాగ్ని హ్మ్, మండిపోతోంది అంటూ ఉంటారు. సో, అంటే లోపల ఒక అగ్ని అంటే అదేంటి? అదొక శక్తి. నిజంగా ఏదో అగ్ని ఉండటం అని కాదు. అది ఎంతటి పవర్‌ఫుల్ శక్తి అంటే, మరి తిన్నదంతా ఎలాంటి ఫుడ్ తిన్నా మనం, ఎంత గట్టి పదార్థాలు తిన్నా, ముక్కలు చేసి దానిని జీర్ణం చేసి, దానిలో ఉన్న బలాన్ని స్వీకరించి, రక్తంలాగా మార్చి, దాన్ని అన్ని రక్తనాళాల్లో ద్వారా ప్రతి అవయవాల్లోకి పంపించి, మన అవయవాలని పుష్టిగా పనిచేసే విధంగా చేస్తుంది. ఈ జీర్ణశక్తి. ఇది అందుకనే దానిని ఫైర్ అన్నారనమాట. అంతేగాని అక్కడేదో మంట ఉంది అని కాదు. దాని యొక్క శక్తి అలాంటిది. ఆ జీర్ణశక్తి ఎక్కడిది? అది నేనే ఆ జీర్ణశక్తిని, ఆ జఠరాగ్నిని నేనే అంటున్నాను. ప్రాణ, అపాన వాయువులతో కలిసి నేను 4 రకాల పదార్థాలను జీర్ణింపజేస్తాను. ప్రాణాపాన సమాయుక్త ప్రాణాపాన వాయువులతో కలిసి పచామి అన్నం చతుర్విధం 4 విధాల ఆహారాన్ని నేను జీర్ణింపజేస్తాను అని చెప్పి చెప్తున్నారంటే
మరి ఎలాంటి 4 విధాల ఆహారం అంటే ఇక్కడ ఏంటి అంటే, నమిలుతూ కొన్ని తింటాం, కొన్ని నములుతూ, కొన్ని చీకుతూ తినేవి ఉంటాయి, కొన్ని త్రాగుతూ తీసుకునే ఆహారం ఉంటుంది, కొన్ని నాకుతూ తీసుకునే ఆహారం ఉంటుంది. దానికి ఎగ్జాంపుల్స్ ఇక్కడ చూపిస్తున్నారు. నములుతూ తినే మామూలు ఫుడ్, చీకుతూ అంటే ఒక పసిపాపను, త్రాగుతూ అంటే నీరు మొదలైన పానీయాలు, నాకుతూ అంటే ఇక్కడ ఐస్ ఇస్తున్నారు. బట్ జంతువులు మరి నాకుతూనే అవి పాలు తాగినా, నీరు తాగినా చేస్తాయి. సో, ఏ ప్రాణి అయినా సరే, ఈ 4 విధాలుగా తీసుకునే ఆహారాన్ని నేనే జీర్ణింపజేస్తాను. అంతే కదా! మన మనుష్యులలోనే కాదు, మానవులలోనే కాదు, జంతువులైన, పక్షులైన, చీమలైన, దోమలైన, చేపలైన, ఎవరైనా, ఏ జీవి అయినా సరే, అమీబా అయినా సరే, అది అమీబాకి షేప్ లేదు, కంటికి కనపడను కూడా కనపడదు. కానీ అది కూడా ఒక బాక్టీరియా జీవి. దా అది ఏది తీసుకున్నా గూడా దానిలో ఉండి జీర్ణింపజేసే జఠరాగ్ని భగవంతుడే. ఇది ఇంపార్టెంట్ శ్లోకాస్‌లో ఇది ఇంకా ఇంపార్టెంట్ శ్లోక. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సో, సర్వస్య చాహం అంటే అందరిలో కూడా నేను హృది సన్నివిష్టం అంటే వాళ్ళ యొక్క హృదయాలలో నేను ఆసీనుడనై ఉన్నాను. మత్తా స్మృతిర్ జ్ఞానమపోహనం చ అంటే నేనే స్మృతిని అంటే జ్ఞాపక శక్తిని, జ్ఞానాన్ని, అపోహనం అంటే మతిమరుపును కూడా నేనే. సమస్తము నేనే. వేదైశ్చ సర్వైర్ వేదాలన్నిట్లో కూడా, సర్వ వేదాల్లో కూడా సర్వ వేదాలు కూడా అహమేవ వేద్యో నన్నే తెలుపుతాయి. నన్నే తెలుసుకునేటట్లు చేస్తాయి. మరి మన వాళ్ళంటారు వేదాల యొక్క సారం ఏమిటి అంటే భగవంతుడిని తెలుసుకోవడం అని. అది చెప్తున్నారు. సో, అన్ని వేదాలు కూడా నన్ను తెలుసుకునేటట్లే చేస్తాయి. ఏ వేదాల ద్వారా నన్ను తెలుసుకుంటారు. వేదాంత కృద్ అంటే ఆ వేదాల యొక్క కర్తను, వేద విదేవ చ అహం వేదాలు తెలిసిన వాడిని కూడా కూడా అహం నేనే అని చెప్పి ఈ శ్లోకానికి అర్థం. సో, సర్వస్య చ అహం అందరిలోనూ నేను హృది సన్నివిష్టో వాళ్ళ హృదయాల్లో ఆసీనుడనై ఉన్నాను. మత్త నేనే స్మృతిని, జ్ఞానాన్ని, అపోహనాన్ని చ కూడా. వేదైశ్చ సర్వైర్ అన్ని వేదాలలో అహమేవ వేద్యో నన్నే తెలుసుకుంటా. వేదాంత కృత్ అంటే వేదాల యొక్క కర్తను, వేద విదేవ వేదాలు తెలిసిన వాడిని చ కూడా అహం నేనే. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కూడా నా నుంచి కలుగుతాయి. అన్ని వేదాల ద్వారా మరి నన్నే తెలుసుకుంటారు. నిజానికి వేదాల యొక్క కర్తను, వేదాలను తెలిసిన వాడిని కూడా నేను అని చెప్పి ఈ చెప్తున్నాను. సర్వుల హృదయాల్లో నేను నిలిచి ఉన్నాను. నా నుండి స్మృతి, జ్ఞానము, మరుపు కూడా కలుగుతున్నాయి. నేనే సమస్త వేదాల ద్వారా తెలియదగిన వాడను. వాస్తవానికి వేదాంత కర్తను, వేదాలను ఎరిగిన వాడిని కూడా నేనే అని భగవంతుడి ఇక్కడ చాలా క్లియర్‌గా చెప్తారు. द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि కూటస్థోక్షర ఉచ్యతే. సో, 2 రకాల పురుషులు ఉన్నారు ఈ లోకంలో. క్షరులు, మరియు అక్షరులు అని చెప్పేసి నిశ్చయంగా 2 రకాల వాళ్ళున్నారు. అంటే వాళ్ళు క్షరులు అంటే నాశనమయ్యేవాళ్ళు, అక్షరులు అంటే నాశనం లేని వాళ్ళు. వాళ్ళని నశ్వరులు, అనశ్వరులు. నాశనమయ్యేవారు, అనశ్వరులు అంటే నాశనం కాని వాళ్ళు. 2 రకాలు. భౌతిక జగత్తులో ఉన్న ప్రతి ఒక్కడు నశ్వరుడు అంటే క్షరులు. అయితే ఆధ్యాత్మిక జగంలో వాళ్ళంతా అనశ్వరులు, అక్షరులు, నాశనం లేని వాళ్ళు అని చెప్పబడింది. క్షరః సర్వాణి భౌతిక వాళ్ళందరూ క్షరులు. కూటస్థోక్షర ఉచ్యతే. అయితే ఈ
అనశ్వరులనే వాళ్ళు మరి ఈ ఆధ్యాత్మిక జగత్తులో వాళ్ళు అని చెప్పి చెప్తుంది. సో, మనం ఇక్కడ చూసినట్లయితే ఈ క్షరులు, అక్షరులు అని ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళంతా కూడా మరి అక్షరులు, నాశనం లేని వాళ్ళు. ఈ భౌతిక ప్రపంచంలో వాళ్ళందరూ కూడా ఆహ్, మరి నాశనం హ్మ్, ఉన్నవాళ్ళు. మరి క్షరులు అని చెప్పేసి ఇక్కడ 2 రకాల పురుషులున్నారు అని చెప్తుంది. సో, ఈ జీవరాశుల్లో మరి ఈ పతనం చెందేవాళ్ళు క్షరులు అని కూడా అర్థం. అంటే మరి స్వతంత్రంగా భోగించాలనే కోరిక ఎన్నటికీ కూడా అలాంటి కోరిక ఉన్నప్పుడు ఎప్పటికీ భౌతిక ప్రపంచంలోనే ఉంటారు. అదే పతనం చెందని వారు అంటే అక్షరులు వాళ్ళెప్పుడు భగవంతుడితో ఉండాలనే కోరిక ఎప్పుడు కూడా ఆధ్యాత్మిక ప్రపంచాన్ని విడిచిపెట్టరు అని చెప్పి ఇక్కడ గోపికలు, గోపబాలుని ఎగ్జాంపుల్స్‌గా మనకి చూపిస్తున్నారు. సో ఇంతకుముందు మరి చెప్పినట్లుగా భగవంతుడు వ్యాసదేవుడు అవతారంలో ఈ వేదాంత సూత్రాలన్నీ కూడా రాయడం జరిగిందని, అలాంటి వేద సూత్రాల్లో అంశాలు, సారాంశం ఆయన ఇక్కడ మనకి తెలియజేస్తూ, ఎన్నో రకాలుగా ఉన్న జీవులు క్షరులు, అక్షరులు అని 2 రకాలుగా ఉన్నారు. వాస్తవానికి జీవులు భగవంతుడి యొక్క అంశాలే. అది మనం ఎలాగో చూసాం. వాళ్ళే కానీ భగవదంశం ఉన్న ఈ భౌతిక జగత్తుతో వాళ్ళు ఈ సంపర్కం పొందేటప్పటికి జీవభూతులైపోతున్నారు. ఈ శ్లోకంలో క్షరసర్వాణి భూతాని అన్నారు కదా! ఇక్కడ అంతకుముందు శ్లోకంలో. సో, అలా ఆ పదాన్ని అనుసరించి వాళ్ళంతా కూడా ఈ భౌతిక జగత్తులో వాళ్ళు నశ్వరులు అంటే నశింపు ఉన్నవాళ్ళు. కానీ భగవంతుడితో ఎవరైతే ఏకత్వంలో ఉంటారో వాళ్ళు అక్షరులు, అనశ్వరులు, నాశనం లేనివాళ్ళు. ఇక్కడ ఏకత్వం అంటే హ్మ్. ఏదో ఈ అక్షరులందరికీ వ్యక్తిత్వం ఉండదు అని కాదు అర్థం. భగవంతుడు, ఆ అక్షర పురుషులు వాళ్ళ మధ్య అనైక్యత లేదు. వాళ్ళంతా కూడా ఒకటే అనే భావంతో ఉంటారు అని చెప్తూ అక్షరులు సృష్టి ప్రయోజనానికి అనుకూలురుగా ఉంటారు. వాస్తవానికి మరి సృష్టి అనే విషయం ఆధ్యాత్మిక జగత్తులో లేదు. వేదాంత సూత్రాల్లో చెప్పినట్లుగా భగవంతుడైన శ్రీకృష్ణుడు మరి ఈ జగత్తంతటికి మూల కారణమైనందువలన సర్వ వ్యక్తీకరణకు మూలం కాబట్టి మూలం అటువంటి భావం ఇక్కడ అందుకని వ్యక్తపరిచారు అని చెప్పేసి అంటున్నారనమాట. ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళకి సృష్టి అనే భావం లేకపోయినా గూడా వేదాలు చెప్పాయి కదా! భగవంతుడి సర్వ వ్యక్తీకరణకు మూల కారణమని. ఆ భావం ఇక్కడ మనకి స్పష్టంగా వ్యక్తపరిచారు అని చెప్తూ భగవంతుడు మరి పూర్ణ పురుషుడు. ఆయన మాటను అనుసరించి జీవులు 2 రకాలు. ఆయనే చెప్తున్నారు 2 రకాల జీవులని. దీనికి నిదర్శనం ఈ విషయం మనకి ఇంకా వేరే అక్కర్లేదు. ఆయనే చెప్తున్నారు 2 రకాల వాళ్ళు అని. సో, భౌతిక జగత్తులో మరి ఇంద్రియాలకు ఘర్షణకు లోనై జీవులు సదా మార్పు చెందుతూ ఉంటారు. వాళ్ళ ఇంద్రియ ఘర్షణలకు, కోరికలకు తగ్గటువంటి దేహాలను పొందుతూ ఉంటారు. ఇలా బద్ధులమైపోయి ఉన్నంత కాలం ఈ భౌతిక పదార్థ సంపర్కంతో మనం దేహాలు మారుతూనే ఉంటాం. ఒక దేహం నుంచి ఎప్పటికి ఈ భౌతిక ప్రపంచంతో ఈ రకమైన ఇంద్రియ ప్రలోభాలతో మనం నిండి ఉన్నప్పుడు. భౌతిక ప్రపంచంతో కాంటాక్ట్ అంటే ఏంటి? ఈ ప్రపంచంలో కనిపించే కోరికలకు, వాంఛలకు, ప్రలోభాలకు బానిసలమైనంత కాలం మనం ఈ దేహాలు మారుతూ ఇక్కడే ఉంటాము. సో, దేని మీద కోరికుంటే అది మనం మైండ్ ఎక్కడుంటే దానికి తగ్గ జన్మ వస్తూ ఉంటుంది. కాబట్టే మైండ్‌లో నీకు స్ట్రాంగ్ ఆలోచనలు వద్దు. దేని మీద రాగద్వేషాలొద్దు. ఆ నిర్లిప్తత అలవాటు చేసుకో. ఆ స్థితప్రజ్ఞత అలవాటు చేసుకో. అప్పుడు నీకు ఈ భౌతిక ప్రపంచంతో ఆ కాంటాక్ట్ తగ్గిపోయి నువ్వు మోక్షాన్ని పొందగలుగుతావు అన్నది మనకి పదే పదే సూచిస్తున్నారు. సో, ఈ పదార్థం మార్పు చెందుతుంది గానీ, జీవుడు మాత్రం మార్పు చెందుతూనే ఇలాగే ఉంటాడు. అలా వేరే ఇంకొక శరీరం, ఇంకొక శరీరం ఈ సంపర్కం ఉన్నంత వరకు. కానీ ఆధ్యాత్మిక జగత్తులో దేహం భౌతికం కాదు కాబట్టి ఎలాంటి మార్పు మనకుంది. అక్కడ దేహం అనేది భౌతికం కాదు. కాబట్టి ఈ భౌతిక జగత్తులో కనిపించే జన్మ, మృత్యు, జర, వ్యాధులు ఇవన్నీ కూడా
భౌతిక జగత్తే గాని ఆధ్యాత్మిక జగత్తులో దేహానికి మార్పు ఉండదు. అక్కడ వృద్ధాప్యం లేదు, జన్మ లేదు, మృత్యు లేదు. సమస్తము ఒకటే ఏకత్వ స్థితి. క్షర సర్వాణి భూతాన్ని అంటే ముందు సృష్టించబడిన బ్రహ్మను మొదలుకొని, అందరికంటే ముందు సృష్టించిన బ్రహ్మను మొదలుకొని చిన్న చీమ వరకు కూడా భౌతిక సంపర్కం కలిగిన ప్రతి జీవి కూడా దేహాన్ని మారుస్తూనే ఉంటాడు. అంటే ఆ సంపర్కం ఉన్నంత కాలం ఎవరైనా సరే ఈ భౌతిక ప్రపంచంలో బ్రహ్మ మొదలు చీమ వరకు ఒక దేహం నుంచి ఒక దేహంకి వెళ్తూనే ఉంటారు. ఈ భౌతిక ప్రపంచంతో వాళ్ళు కాంటాక్ట్‌లో ఉన్నంత వరకు. కాంటాక్ట్ అంటే ఏమిటి? మరి ఉన్నప్పుడు కాంటాక్ట్ ఉండదా అని మనకు అనుమానం వస్తుంది. అంటే ఈ కోరికలతో మనం అటాచ్‌మెంట్‌తో ఉన్నంత కాలం రాగద్వేషాలతో. కాబట్టే వాళ్ళు నశ్వరులు. ఆధ్యాత్మిక జగత్తులో మాత్రం జీవులు ఏకత్వంలో ముక్తులై ఉంటారు అని చెప్పి భాష్యంలో ఎక్స్‌ప్లెయిన్ చేస్తున్నారు. మళ్ళీ శ్లోకం మీనింగ్ ఏమిటి అంటే, నశ్వరులు, అశ్వరులని ఇద్దరున్నారు. భౌతిక జగత్తులో ఉన్న వాళ్ళంతా నశ్వరులు కాగా, ఆధ్యాత్మిక జగత్తులో వాళ్ళంతా అనశ్వరులు అంటే అక్షరులు, నాశనం లేని వాళ్ళు అని శ్లోకం చెప్తుంది. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమవిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ఉత్తమ పురుషుడు ఈ ఇరువురు 2 రకాల వాళ్ళు అశ్వరులు, నశ్వరులు అనొచ్చు. క్షరులు, అక్షరులు నాశనం వాళ్ళు, నాశనం కాని వాళ్ళనొచ్చు. ఈ 2 రకాల కాకుండా మూడవ ఈ 3 లోకాల్లోనూ ప్రవేశించి యో లోకత్రయమావిశ్య ఎవరైతే ఆ ముల్లోకాలను ఆవహించి బిభర్త్య భరించుతూ ముల్లోకాలను అవ్యయ నాశనం లేనటువంటి ఈశ్వరుడు ప్రభువు పరమాత్మ ఒకడు ఉన్నారు. ఆయన మరి ఈ పరమ ఉత్తమ పురుషుడు ఒకడు ఉన్నాడు. ఈ 2 రకాల వాళ్ళే కాకుండా 3 లోకాల్లోనూ ప్రవేశించి వాటిని భరిస్తూ సాక్షాత్తు అవ్యయుడైన ప్రభు పరమాత్మ అనే ఒక ఉత్తమ పురుషుడు ఉన్నాడు అని చెప్తున్నారు. ఈ శ్లోకంలో ఉన్న ఈ అర్థం కఠోపనిషత్తు, శ్వేతరోపనిషత్తులో కూడా వివరించారన్నమాట. ఎలా అయితే మామూలు అక్షరులు, క్షరులు కంటే కూడా ఉత్తమమైన పురుషుడు అని. సో బంధముక్త స్థితిలో ఉన్న మన జీవుల పైన పరమాత్మగా హృదయమందు నిలుచు దేవదేవుడు కలడు అని చెప్పేసి, ఇలాంటి అశ్వరులు, నశ్వరులు, అనశ్వరులు, అలాగే క్షరులు, అక్షరులు అందరిలో కూడా దేవదేవుడు ఒక ఆయన ఉన్నారు. నిత్యానాం చేతనం అనేది ఈ ఉపనిషత్తుల్లో వాక్యం అన్నమాట. ఏది ఈ 2 ఉపనిషత్తులు చెప్పారు. కఠోపనిషత్తులో, శ్వేతరోపనిషత్తులో. బద్ధ స్థితిలో ఉన్న, ముక్త స్థితిలో ఉన్న జీవులలో వాటిని పోషిస్తూ కర్మానుసారంగా వాళ్ళ భోగానుభవానికి అవకాశం ఇచ్చేది దేవదేవుడు. శ్రేష్ఠ పురుషుడు ఇంకొక ఆయన ఉన్నాడు. వాళ్ళకు ముక్తి వచ్చినా ఉన్నారు. వాళ్ళు బద్ధులుగా ఉండి ఈ ప్రపంచంలో ఉన్నా సరే వాళ్ళలో ఈ పరమాత్మ ఉన్నారు. ఎలాంటి స్థితిలో ఉన్నా సరే ప్రతి జీవిలో పరమాత్మ ఆ శ్రేష్ఠ పురుషుడు ఉన్నాడు. ఆ భగవంతుడైన శ్రీకృష్ణుడే అందరి హృదయాల్లో పరమాత్మగా నిరాజమానుడై వెలుగుతున్నాడు. ఆయనను ఎరిగిన బుద్ధిమంతుడే సంపూర్ణ శాంతిని పొందుతాడు. కానీ వేరే వాళ్ళెవరు ఆ సంపూర్ణ శాంతిని పొందాలి అంటే ఆ భగవంతుని ఎరిగిన వాళ్ళకి అది సాధ్యం అంటున్నారు. సో శ్లోకం మీనింగ్ చూస్తే, ఈ అశ్వరులు, నశ్వరులు లేదా ఈ క్షరులు, అక్షరులు లేదా ఈ నాశనం స్వతంత్రంగా భోగించే వాళ్ళు, ఈ ఆధ్యాత్మిక ప్రపంచం మీద దృష్టి ఉన్నవాళ్ళు, ఈ 2 రకాల వాళ్ళే కాకుండా ప్రపంచం అంతటినీ ప్రవేశించి మొత్తం ఆవహించి అన్నిటిని భరించి ఈ ప్రపంచాన్ని పోషిస్తున్న ఉత్తమ పురుషుడైన పరమాత్మ ఇంకొకడు ఉన్నారు అని చెప్తుంది. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమ. కాబట్టి ఇప్పుడు ఆ అతీతుడైన పరమ పురుషుడు ఎవరు అనేది చెప్తున్నారు. ఈ క్షరుడు, అక్షరులకు అతీతుడను, ఉత్తముడును కాబట్టి నేను ఈ జగత్తులో వేదాలలో పరమ పురుషునిగా ప్రసిద్ధి పొందాను అని ఇక్కడ డైరెక్ట్ గా శ్రీకృష్ణుడు చెప్పడం జరిగింది. సో శ్రీకృష్ణుడు భగవంతుడు అనడానికి ఇలాంటి శ్లోకాలు ఎన్నో మనకు ఉదాహరణలుగా చెప్తున్నారు. భగవంతుడు స్వయంగా ఈ క్షరులు, అక్షరులకు అతీతుడను, ఉత్తమోత్తముడను,
కాబట్టి నేను ఈ జగత్తులోనూ వేదాలలోనూ కూడా పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. ఈ క్షరులు అక్షరులకు అతీతుడను. కాబట్టి ఇద్దరితో పాటు ముల్లోకాలను ప్రవేశించి భరిస్తున్న పరమాత్మ ఉన్నాడు అని చెప్పిన తర్వాత ఎవరా పరమాత్మ అంటే క్షరాక్షరులకు అతీతమైన దివ్యమైన వాడిని కాబట్టి, ఉత్తముడను కాబట్టి ప్రపంచంలో వేదాల్లో నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను అని శ్రీకృష్ణుడు ఇక్కడ ఈ శ్లోకంలో వివరించారు. సో భగవంతుణ్ణి ఎవరు కూడా బద్ధజీవులైనా ముక్త జీవులైనా భగవంతుణ్ణి అతిక్రమించలేరు. కాబట్టే ఆయన పురుషోత్తముడు. అంటే ఆయనను మించిన గొప్పతనం ఎవరికీ లేదు కాబట్టి ఆయన పురుషోత్తముడు. ఎవరైనా సరే ముక్తులైన క్షరులైన బద్ధజీవులైన క్షరులైన ఎవరిలో కూడా ఆయనని అతిక్రమించే శక్తి లేదు కాబట్టి ఆయన పురుషోత్తముడు. జీవులు భగవంతుడు అందరూ ఎత్తుగతులే అని ఇక్కడ తెలుస్తోంది. కానీ ముక్త స్థితిలో ఉన్న వాళ్ళు ముక్త స్థితిలో కానీ దేవదేవుడి అచింత్యమైన శక్తులను పరిమాణ రీతిని అతిశయింపలేదు. ఎంత ముక్తులైనా కూడా భగవంతుడిని ఎవరు అతిక్రమించలేదు అని చెప్తున్నారు. లోకే అనే పదంలో పౌరుషాగమందు అంటే స్మృతులయందు అని సూచిస్తోంది. నిరుక్త నిఘంటు నందు నిర్ధారింపబడినట్లు వేద ప్రయోజనం స్మృతులచే వివరింపబడినది. సో ఇక్కడ మనకి స్మృతులని శృతులని 2 రకాలు చెప్తూ ఉంటారు. సో ఈ వేదాలన్నీ కూడా స్మృతులు అని కూడా ఇక్కడ మళ్ళీ చెప్తున్నారు. సో భగవంతుడు పరమాత్మ రూపంలో వేదాల్లో కూడా వర్ణింపబడ్డాడు. ఈ విషయం ఛాందోగ్యోపనిషత్తులో ఇలా చెప్పారట. ఏమని? తానదేశ సంప్రసాదో స్మాచ్చరీరాత్ సముత్థాయ పరం జ్యోతి రూపం సంపద్య స్వేన రూపేణాభి నిష్పద్యతే స ఉత్తమ పురుష. అంటే దేహం నుంచి వెలువడేడు పరమాత్మ నిరాకార బ్రహ్మజ్యోతిని చేరి తన రూపమున తనదైన ఆధ్యాత్మిక స్థితిలో ఉంటారు. అంటే మనందరిలో ఉన్న పరమాత్మ ఆ తర్వాత ఆ బ్రహ్మజ్యోతిని చేరుకుని ఆధ్యాత్మిక స్థితిలో ఉంటుంది ఆత్మ. ఆయనే దేవదేవుడు. దీనిని బట్టి దేవదేవుడు పరంజ్యోతి అయిన తన ఆధ్యాత్మిక తేజస్సును ప్రదర్శిస్తూ ఉన్నాడని అర్థము. ఆయన సమస్తంలో బ్రహ్మజ్యోతిగా ఉన్నాడు. ఆ దేవదేవుడైన శ్రీకృష్ణుడు జీవుల హృదయంలో ఉంటూ పరమాత్మ అనే అంశాన్ని సైతం కలిగి ఉన్నాడు. అతడే సత్యవతి పరాశరులకు వేదవ్యాసుడుగా జన్మించి వేద జ్ఞానాన్ని వివరించాడు. సో వ్యాస మహర్షి భగవంతుడి యొక్క అవతారమేనని భాష్యంలో మనకి చెప్తున్నారు. సో శ్లోకంలో ఏం చెప్పారు అంటే మళ్ళీ చూద్దాం. క్షర అక్షరులకు అతీతుడను ఉత్తమోత్తమును అవడం చేత నేను జగత్తులో మరియు ఈ వేదాలలోనూ కూడా పురుషోత్తముడిగా ప్రసిద్ధి. సో వేదాలలో కూడా ఆ మాట చెప్పినట్లు మనం ఇక్కడ ఎగ్జాంపుల్స్ కూడా చూసాం. ఇంకా లాస్ట్ శ్లోకంలో యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. యో మాం ఎవరైతే నన్ను ఏవ విధంగా అసమ్మూఢో సందేహం లేకుండా నమ్మకంతో జానాతి తెలుసుకుంటాడు పురుషోత్తముడనని స సర్వవిద్ భజతి అతడు అంటే అతడు సర్వవిద్ ఎల్లప్పుడూ సర్వమును తెలిసినవాడు భజతి భక్తితో సేవిస్తూ మాం నన్ను సర్వభావేన భారత అన్ని సమయాల్లో నన్ను భరతవంశస్థుడా భక్తితో సేవిస్తాడు. సో సంశయరహితంగా అంటే అనుమానం లేకుండా విశ్వాసంతో నన్ను పురుషోత్తముడని తెలుసుకున్నవాడే సర్వము తెలిసినవాడు. ఇదే డౌట్ అనేది లేదు. భగవంతుడే సర్వమని గాఢ నమ్మకంతో నమ్మినవాడు, అన్నీ తెలిసినవాడు. అందుకే అతడు నా సంపూర్ణమైన భక్తిలో నిమగ్నమై ఉంటాడు అని చెప్తున్నాడు. ఎవరైతే నన్ను సందేహం లేకుండా పురుషోత్తముణ్ణి అని అర్థం చేసుకోగలుగుతారో వాళ్ళు సమస్తాన్ని తెలిసినవారు. అందుకే వాళ్ళు ఎప్పుడు నా భక్తిలో నెలకొని ఉంటారు. సో జీవులు పరమాత్మ ఇలాంటి సహజ స్థితి
ఇలాంటి దీనికి సంబంధించిన తాత్విక విచారాలు, కల్పనలు ఎన్నో ఉన్నాయి. మరి తెలియక ప్రతి ఒక్కళ్ళు ఎన్నో రకాల పరిశోధనలు, తాత్విక కల్పనలు, విచారాలు చేస్తూ ఉంటారు. ఎన్నో కల్పనలు. కానీ ఎవరైతే తనని పురుషోత్తముడిగా తెలుసుకుంటారో నిజానికి సర్వాన్ని ఎరిగిన వాడు అని భగవంతుడు స్పష్టంగా ఈ శ్లోకంలో చెప్తున్నారు. అంటే పూర్తి జ్ఞానం లేని వాళ్ళు పరతత్వం గురించి ఏవో ఊహా కల్పనలు చేస్తూ అది అలాంటిది ఇలాంటిది అని ఏదో చెప్తూ ఉంటారు. సంపూర్ణ జ్ఞానులు గడుపుతూ ఉంటారు. కానీ సంపూర్ణ జ్ఞానం ఉన్నవాడు అలా కాలాన్ని వృధా పరచకుండా భక్తిలో ప్రత్యక్షంగా వాళ్ళు నెలకొని ఉంటారు. అంతే కదా. మరి ఈ పరతత్వం అలాంటిది ఇలాంటిది అని ఊహాగానాలు చేస్తూ అసలు అదేమిటో మనం అర్థం చేసుకోలేము. తెలియనప్పుడు అది ఏమిటో ఊహాగానాలు చేస్తున్నాం. కానీ ఎవరికి ఆ స్థితి మనకు అర్థం కానప్పుడు నిజమైన కాలాన్ని మరి సంపూర్ణ జ్ఞానం ఉన్నవాడు అందుకే భక్తిలో నిమగ్నమైతే ఆటోమేటిక్గా భగవంతుడే మనం మనస్ఫూర్తిగా విశ్వాసంతో భక్తి మార్గంలో నెలకొన్నప్పుడు ఆయన అర్థం చేసుకోగలుగుతాము అని చెప్తున్నారు ప్రత్యక్షంగా. అందుకే జ్ఞానం ఉన్న వాళ్ళు టైం వేస్ట్ చేయకుండా ఈ భక్తి భావనలో వాళ్ళు నెలకొని ఉంటారు. అంటే భగవంతుడైన కృష్ణుడి యొక్క భక్తిలో వాళ్ళు పూర్తిగా నిమగ్నమై ఉంటారు. భగవద్గీత అందుకే భగవద్గీత భక్తి యోగం గొప్పది అని అంత నొక్కి చెప్పింది. అయినా కూడా పరతత్వము జీవులు సమానం అని భావించే కొంతమంది వ్యాఖ్యాతలు చాలా మంది ఉన్నారు. భగవంతుడు ఇంత క్లియర్ గా చెప్పినా కూడా అని ఇక్కడ చెప్తున్నారు. ఈ వేద జ్ఞానాలన్నీ శృతులు అని మనం ఇందాక చెప్పాం. అంటే ఆ శృతులు శ్రవణం చేయడం ద్వారా అభ్యసించే వాటిని శృతులు అంటారు. సో వాస్తవానికి వేద జ్ఞానం భగవంతుడు మరియు ఆయన ప్రతినిధుల వంటి ప్రామాణికుల నుంచే స్వీకరించాలి. నిజానికి ఏది ఈ వేద జ్ఞానం ఇవన్నీ భగవద్గీతలో శ్రీకృష్ణుడు ప్రతి విషయాన్ని చక్కగా వివరించినారు. కాబట్టి ప్రతి ఒక్కరూ ఈ భగవద్గీతనే శ్రవణం చెయ్యాలి. కానీ ఊరికి ఏదో జంతువులు విన్నట్టుగా వినడం కాదు. విషయాన్ని ప్రామాణికుల నుంచి అర్థం చేసుకోవడానికి ప్రయత్నించాలి. మరి పాండిత్యంతో ఊహాకల్పనలు చేయకూడదు. ప్రతి ఒక్కళ్ళు కూడా గీతను నమ్రతతో శ్రవణం చేసి మరి జీవులు భగవంతుడైన కృష్ణుడికి అధీనులే ఈ జీవులందరూ అనే విషయాన్ని నేర్చుకోవాలి. భగవంతుడి యొక్క మాటలను అనుసరించి ఈ రకంగా అర్థం చేసుకున్న వాడే వేదాల ప్రయోజనాన్ని తెలిసిన వాడవుతాడు అని మనకి భగవంతుడు కూడా ఎన్నో శ్లోకాల ద్వారా చెప్పారు. అలాంటి వాళ్ళు తప్ప అన్యులెవరు కూడా వేద ప్రయోజనం తెలుసుకోలేరు. సో ఆయనను అర్థం చేసుకున్న వాళ్ళే వేదాలను కూడా అర్థం చేసుకున్న వాళ్ళు అవుతారు అని చెప్తారు. సో ఇక లాస్ట్ శ్లోకం ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృత్యశ్చ భారత. సో ఈ గుహ్యతమైన అంటే రహస్యమైన శాస్త్రాన్ని దీన్ని ఉక్తం ఉక్తం నీకు చెప్పబడింది అనగా నా చేత పాపరహితుడా అని చెప్పి మయ అనగా నా చేత నీకు ఇప్పుడు ఈ రహస్యమైన జ్ఞానం చెప్పబడింది. మరి ఏతద్బుద్ధ్వా దీనిని తెలుసుకుని బుద్ధిమంతుడు అవుతారు. స్యాత్ దీనిని తెలుసుకున్నట్లయితే బుద్ధిమంతుడు అవుతావు. మరి కృతకృత్యశ్చ అంటే నీ ప్రయత్నాలన్నిట్లో కూడా విజయవంతుడు అవుతావు మరియు అని చెప్పి సో పాపరహితుడా అర్జున, వేదాలన్నిట్లో కూడా అత్యంత రహస్యమైన ఈ భాగాన్ని నీకు ఇప్పుడు నేను వెల్లడించాను. దీనిని అర్థం చేసుకున్నవాడు బుద్ధిమంతుడు కాగలడు. అతని ప్రయత్నాలు కూడా పూర్ణ విజయాన్ని సంపాదించగలవు అని చెప్తున్నారు. సో సమస్త శాస్త్రాల యొక్క సారాంశం ఇదేనని భగవంతుడు ఇక్కడ స్పష్టంగా చెప్తున్నారు. సో ఏమిటి అంటే అతను తెలిసిన ఈ విషయాలను ప్రతి ఒక్కరూ యథాతథంగా ఆయన చెప్పిన విషయాన్ని స్వీకరించాలి. ఆ రకంగా మనిషి బుద్ధిమంతుడు, ఆత్మిక జ్ఞానంలో పరిపూర్ణుడు కాగలడు అని ఇక్కడ చెప్తున్నారు. సో అత్యంత రహస్యమైన ఈ భాగాన్ని వెల్లడించాను. దీనిని అర్థం చేసుకున్నవాడు బుద్ధిమంతుడు. అతని ప్రయత్నాలు పూర్ణ విజయాన్ని పడేయగలవు. కాబట్టి ఈ విషయాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు బుద్ధిమంతులు, విజయాన్ని
వాళ్ళు సంపాదించగలరు. పూర్ణ విజయం ఏమిటి మనిషికి? భగవంతుడిని చేరుకోవడమే. సో, భగవంతుడు శ్రీకృష్ణుడు ఈ తత్వాన్ని అర్థం చేసుకొని భక్తి యోగంలో నిలవడం ద్వారా ప్రతి ఒక్కళ్ళు త్రిగుణాల యొక్క కల్మషం నుంచి బయటపడగలరు. సో, ఆ భక్తి మనస్సులో మనం స్థిరపరుచుకున్నట్లయితే ఈ కల్మషాన్ని కూడా తరిమివేయొచ్చు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. నిజానికి భక్తి యోగం అనేది ఆధ్యాత్మిక అవగాహన విధానం. భక్తి సేవ ఉన్న చోట భౌతిక కల్మషం అనేదే లేదు. భక్తి ఉన్న చోట కల్మషం అనేదే లేదు అంటుంది. ఇది భగవద్గీతలో పురుషోత్తమ యోగం అనే 15వ అధ్యాయానికి భక్తి వేదాంత స్వామి యొక్క భాష్యం సమాప్తం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో. హరే కృష్ణ అందరికీ. మరి నిన్న శ్లోక ప్రాక్టీస్ క్లాస్ లింక్, ఇంకా మిగిలిన క్లాస్ లింక్స్ అవన్నీ కూడా పెట్టాను. మీరందరూ చూసే